ఐపీఎల్లో చెన్నై సూపర్ కింగ్స్ కెప్టెన్ ఎంఎస్ ధోని డేంజర్లో పడ్డాడు. కనీసం 2 నుంచి 4 మ్యాచ్ల నిషేధం ఎదుర్కొనే ప్రమాదం పొంచి ఉంది. ఇప్పటికే ఈ సీజన్ తొలి మ్యాచ్లో స్లో ఓవర్ రేట్ కారణంగా ధోనికి మ్యాచ్ రిఫరీ 12 లక్షల జరిమానా విధించారు. ఐపీఎల్ కొత్త రూల్స్ ప్రకారం టీమ్స్ ఖచ్చితంగా 90 నిమిషాల్లోపు 20 ఓవర్లు పూర్తి చేయాలి. ఈ విషయాన్ని ఇప్పటికే బీసీసీఐ అన్ని ఫ్రాంచైజీలకు స్పష్టంగా చెప్పింది. తొలిసారి ఆలస్యం చేస్తే 12 లక్షల జరిమానా విధిస్తారు. ఆ తర్వాత 2 మ్యాచ్లలోపు మరోసారి అదే తప్పిదం రిపీట్ చేస్తే కెప్టెన్పై 2 నుంచి 4 మ్యాచ్ల నిషేధం విధిస్తారు. దీంతో ఇవాళ పంజాబ్ కింగ్స్తో మ్యాచ్లో స్లో ఓవర్ రేటు నమోదైతే ధోనిపై నిషేధం వేటు పడడం ఖాయం. దీనిపై మ్యాచ్ రిఫరీ నిర్ణయం తీసుకుంటాడు. దాంతో నేడు ముంబైలోని వాంఖడే వేదికగా పంజాబ్ కింగ్స్తో జరగనున్న మ్యాచ్లో ఎంఎస్ ధోని బౌలింగ్ కోటాపై ఫోకస్ చేయనున్నారు. లేని పక్షంలో సీఎస్కే జట్టు ధోని సేవలు తాత్కాలికంగా కోల్పోయి భారీ మూల్యం చెల్లించుకోనుంది. ఇప్పటికే తొలి మ్యాచ్లో ఓడిన చెన్నైకి ధోని కూడా కొన్ని మ్యాచ్లు దూరమైతే కష్టాలు తప్పవు. ఈ విషయంలో ఆ జట్టు బౌలర్లు కూడా అప్రమత్తంగా ఉండాల్సిన అవసరం కనిపిస్తోంది. మరోవైపు గత సీజన్లో తీవ్రంగా నిరాశపరిచిన చెన్నై జట్టు ఈ సీజన్లో మంచి ఫలితాలు రాబట్టాలని భావిస్తోంది. అయితే ఢిల్లీ క్యాపిటల్స్తో జరిగిన తొలి మ్యాచ్లో సీఎస్కే కెప్టెన్ ఎంఎస్ ధోని డకౌట్ అయ్యాడు. డీసీ పేసర్ అవేష్ ఖాన్ బౌలింగ్లో ఖాతా తెరవకుండా అవుట్ అయి పెవిలియన్ బాట పట్టాడు. ఆ మ్యాచ్లో 8 వికెట్ల తేడాతో ఢిల్లీ క్యాపిటల్స్ విజయం సాధించింది. నేడు పంజాబ్ కింగ్స్ పై గెలిచి సీజన్లో బోని కొట్టాలని ధోని సేన పట్టుదలతో ఉంది.